마실 길에서 희망의 고향 노래를 양규태 부안에 새 길이 생겼다. 어머니 품 안 같은 변산반도 해안을 졸졸 따라가고 변산의 산자락을 자박자박 밟으면서 우리 선조들이 걸었던 그 길. 따지고 보면 새로 만든 길도 아니다. 그렇다고 곳곳을 다 단장한 길은 더군다나 아니다. 지게지고 아버지 어머니가 땀방울 묻었던 길이다. 어망을 들쳐매고 삶을 위해 한숨 흘리던 길이다. 기쁠 때나 슬플 때나 생각나면 다니던 그 길이다. 그런 길에 문화와 예술의 꽃이 솔솔 피어나고 있다. 살 길이 암담했던 내 고향 산기슭에 희망의 뻐꾸기가 어딘가에서 뻐꾸 뻐꾸 노래하고 있다. 마실이란 그 이름 정겹지 않은가? 당신은 그 길을 걷고 싶지 않은가? 거기 추억을 심으면서 희망을 노래하고 싶지 않은가? 마실 길에 새 바람의 씨앗을 뿌린 지 온 수년. 채석강 적벽강이 애초부터 유명한 관광지는 아니었거니 마실 길도 우리 후손이 누려야 할 자원이 되어야 한다. 반드시 그렇게 되어야 한다. 그날을 위해 조금은 인내하자. 그날을 위해 둘이 하나가 되자. 먼 훗날 100년, 200년 그때는 아, 우리 조상님들 훌륭했어요. 그 아름다운 이야기를 위해서 너도 나도 우리 어깨 짜고 마실 아리랑 합창하자.